สมบูรณ์ต่อคืจ้าแล้วสำหรับวิดีโอนี้บางคนจะอาจจะได้ติดสืบเนื้อตามเพลย์บางตามเพลย์ปีซานาเซ่มาดูเร่หลังโฮมาดอซานาเซ่จะพาโลอาโต้จะนึ่งโจมาดอติกรองซานฟรานซิสโกบางคนนะจะจังอาจจะได้ติดสืบบางฮันจุดบางคนบางเคยจะบางสกอลปีติดสืบตามเพลย์ทุกคนเลย alright let's goFacebook này ấy chắc là bông bốn cha đi company bông bê bông bốn á cha à lời nhóm ban tâm tâm ở bạc lan cắt đấy bông bốn cha nhóm bà hai chả đợi ở đá chô tục nông ấy review ấy chả đợi bông bốn cha bạc lan cắt thọt tên sự nghiệp lại cầm hồn Google cha chung bông bốn mơ cha đi bông bốn sẽ lại thật cao với á office bó kế cha maybe we can walk there a little bit right babyNobody knows. Yeah, I guess. Just pull and go. Google bikes. Yeah, Google bike. Everything is Google. Yeah. I think that thông qua bông bố này, people ấy, bông bố đang xếp bay Google, YouTube, yeah. Owned by Google, bông bố đọc bay ăn tớ. Yeah. Cả lại anh thua ca với thông tờ lý mà nụ chan.ไอ้เหม็นเหม็นน้ำมันไหลบนเหม็นชราไหลเตี้ยจ่าปันตาได้ซาตายมมอกไหลนี่มุ้ยจ่าไหลน้ำมือแม่ดำเชื่อมบนไอ้ได้ยมเกียรติได้ดำเชื่อมไปจับดำโดปนบนจ่าติดยึดโปกันแต่สะอาดเตี้ยแต่ละเวียงตำโปลือข้างบนไหลคลาบไปโปกับหอมจังงั้นนะจ่าโอเค that's fine I think this is good enough that's all yeah I wanna see you wanna walk I don't want to walk me too I don't no.That's what I said, it's good enough. Okay. I thought you were saying to stop here and walk. At first I wanna see on this side, but right now we already come on this side, come around. That's enough. Ja, see bong bon. Thot te sapeap Google la kia building mo Google chu bong bon. Ka laeng ja YouTube bong bon meul ruang ngai jak laeng niเนี่ยทัวร์การเกย์ทัวร์ข้างในบางปนนะจ้าเนี่ยอากีเนื้อหนีเนื้อดับบอลนี่แกเอาทับพาโลอาโต้บางปนพาโลอาโต้จ้าเนื้อจิตซานโอเซ่สุดจังวันนั้นซานโอเซ่ให้เนื้อพาโลอาโต้สักหลายอย่างมีบางปนนะพี่ปุ้ยก็หลายอย่างเนื้อนี้กูเกิลเนื้อนี้จ้าให้ก่อนโดยคีจิมวยดังสลาสแตนฟอร์ดบางปนจ้าสแตนฟอร์ดหรือสลาดับใบนะครับเด็กบางคนจ้าบางคนนั่งเสียไปสแตนฟอร์ดจ้าคือจีสลาดับใบสลาสมัยขมิ้นเดชลาดสาวกไก่ก็โดนจีสลาสมัยก่อนเนี่ยมิ้นจ้าป่วยโมมาสลาเนี่ยบ้านได้บางคนสลาสแตนฟอร์ดนั่งไปทลายบางคนจ้าให้เหม็นทำเป็นลอยให้มาบ้านได้บางคนต่อยังปลองโจมได้ดับเบิ้ลอาโจบ้านนะจ้านี่รูปบริการกราวบอกกูโก้บางคนจ้าโอเคให้มือติดบางปอนยังค่อยบางปอนคลาสร้อยจมอ๋อยังมาเรื่องจ่าจ่าจ่าวิจิตตลอบบางปอนจ่าทั่วไม่ไปยังจิตตลอบไปยังจังระเบียบไปทนายคลาสใหญ่ไปกันจังจังบางปอนไอ้ตายย้อมย้อมจ่าย้อมจ่าแต่จ่าบางปอนนะจ่าบางปอนเมื่อไหร่ Mercedes GM ย่าThank you.
นจิตเปลี่ยนจนเฮาบ่บ่นี่นี่ก็ป่าเฮาตื้อเอ้ยตื้อเอ้ยบ่บ่นเคมโบเดีย See you soon ตื้อตะกป่าเฮานะบ่บ่นี่มาตื้อนะพี่จะลําถ้าอันจีตื้อสกหมายแม่นี่ตื้อ Yeah Just wanna be a dog Get some bone to chewSan Francisco จังอันนี้เมย์ยังสลักอัศสลักปั้นแต่เมย์วิปโป้ยังไม่สะอาดจำลายจังปอนจังคลาดเทศกิจจุลวนเมื่อต่างกันเนี่ยThank you.
for? What is it for? It's in favor of people having hearts. Yeah, maybe. Whoever has heart. What is the gay area in San Francisco? Castro, yeah. Recall that word for when I talk to Jerry. Okay, area. Talk like you have old money. Jerry, from San Francisco. Traffic San Francisco ចែកឯងបងប្អូនអូនេះស្អីគេអឺ ES700H បងប្អូន ES700H Car view on the way បងប្អូនមើលដល់ស្រុកអាមេរិកនេះគេបើកឡានឯខ្លះនៅ Camry អាមុខនោះ GT ទៅហើយអូអានេះហៅហាងកាហ្វេបងប្អូនអានេះ Tacoma អានេះអូ Star Donut នេះបងប្អូនហាង Donut ហាងខ្មែរបងប្អូនមិនចេះហាងខ្មែរចាឈ្មោះហាងខ្ញុំធ្វើការ All Star Donut ដែរបងប្អូនតែមានមួយនេះឯង All Star Donut មួយទៀត Oh we're going to go through City Hall What is this building here? Building. Yeah. Building building. The true. Building. Oh, I think Symphony. What is it? Symphony? Yeah. Symphony building BMW Bayoi Ha I Pro Okay ចិត្តតទៅហើយឥឡូវម្ដងម្ដងម្ដងនេះសើចូលផ្លូវបងប្អូនក្នុងសំប្រអូ Symphony បងប្អូននេះគេ Symphony Yeah Symphony of San Francisco I want just listen to symphony Da-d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 a ចាបងប្អូននេះ City Hall of San Francisco ឈុំឈុំឆាំងអូយអូយស្លាញ់ដើមឈើបងប្អូនអើយឥឡូវចាប់ដើមដោពណ៌ស្អាតណាអូយ why it's getting cold now Yeah.ថតគា historical San Francisco ចាជូនបងប្អូនចានេះហើយខាងនេះ City Hall បងប្អូននេះចា City Hall កន្លែងអូយអត្រាបាំងចិត្តឈឹងតមកកន្លែង City Hall កន្លែងគេមករៀបការបងប្អូនចាខ្ញុំរៀបការនៅនេះតាបងប្អូនខ្ញុំរៀបការនៅស្រុកខ្មែរហើយតែពេលខ្ញុំមកចុះតាសវលខ្ញុំមកចុះនៅនេះតាដែរចាអានេះខាងនេះអានេះបងប្អូនអាគារធំនេះកន្លែង Court House ថ្ងៃមុនខ្ញុំមក Court House នេះបងប្អូនដោយសារតែធម្មតានៅពេលដែលយើងខ្លាយជាជនជាតិអាមេរិកបងប្អូនណាមួយឆ្នាំមួយឆ្នាំម្ដងឬក៏ពីរឆ្នាំម្ដងអីគេហៅបងប្អូនមកដើម្បីឲ្យបងប្អូនស្ដាប់គេកាត់ទោសបងប្អូនគេកាត់ក្តីអញ្ចឹងយើងមកអង្គុយស្ដាប់គេកាត់ក្តីជួនកាលយើងអាចផ្ដល់យោបល់អញ្ចឹងណាថាអាណាត្រូវអាណាខុសអញ្ចឹងណានេះថ្ងៃនេះមានអ្នកមានអ្នកបើកឡានបងប្អូនអញ្ចឹងតែខ្ញុំស្រួលថតគ្រប់កន្លែងជូនបងប្អូនហើយអាចនិយាយបានអញ្ចឹងបងប្អូនស្រួលនិយាយព្រោះអីខ្ញុំអត់បើកឡានប្រេនគាត់បើកឡានអូយក្លឹកក្លាក់ក្លងឈុំឆាំងដល់ហ่ะចានេះបងប្អូនកន្លែងបងប្អូន homeless
Francisco Eddie นี่องค์เนี่ยเมื่อไล่จุ่มรวมพวกกัน hang outจ้าบางปนยังคลาเอาอย่าบอลเลยบางปนเนี่ยกันไงบางปนคลาอย่าเอายังจะเอาอย่าบอลมาเตร้ยคลาเนื้อปัจจุบันอาการคลากดคลาจะโฮมเลยอู้เนี่ยฮะลานเทสลาบางปนกันไงเนี่ยฮางเทสลาอัดเมลานักน้องฮางแต่บางปนกรุบไหลถึงอัดเกิดเมลานักน้องฮางแต่จ้าพวกไอ้บริษัทไปออฟสต็อกก็บางปนปะฮางจีปีแบบตัดเดียวได้บางกิจโจมาโจทำไมปีบอลไปปีดังบนเออยัยแต่ต้องต้องโฮมเลสเหมือนบางปนท่านเออนั่นนี่ลักเจลลงบนอาแกงก็เจลก็โดยขมายังแต่บางบนขมายังทั่วการสู้ว่าสีอย่าจำมาสีทั่วการสู้บัสนเจียแกงจะเอาแต่บางบนนอสโรกมริกนี่บัสนเจียบางบนมือกลายทั่วการแกงยังลำบากลำบากโดยจีกเหลียงจานทั่วทั่วจีกาทั่วไออัดไม่ได้แกงแต่บางบนอาแกงก็อัดเพอเตงจังจังแกงยังจังจังกูอัดก็อัดเพอมองจะให้เมียนตะขมายังอาซีอย่าจำให้จีบิเซกือปุ่นจนเจ็ดเม็กซิกันบางบนจะสบว่าเป็นจนจิตเม็กซิกันทัวร์การปอบปากปอบปากจะผัวแกงกอดยืมไอ้จอมใหญ่จอมแกงอัดสู้เลยเยอะบางปนอัดสู้ให้กอดเกย์กอดอัดอาซาเลยเยอะเตะอาซาเลยสีเตะบางปนอาซียังทัวร์การสู้จังมันอาซียังกำร้อนและล้วนจะโฮมเลสบางปนโฮมเลสเพชรร้านจนจิตแกงบางปนจ้าโอเคแล้วยิ่งดอกเตะไปเนี่ยบางปนนี่มาเกี่ยใบจวนเนี่ยนี่กลายพาร์คิงแกบางปนกลายจอดแลนจะหานี่ฮะบาบาชอบกลางกิกัดซะจะให้เป็นกิจูกล้องปนเนี่ยกล้องกระดาษจะเช็คกระดาษจูสมัยจีบนครกรงปนจะ leaf นี่นะกายจะร้องไม่มวยโฮมได้ที่ใดจังไหนเงาหดปนจะบ่ตองจังลูกปนบ่ตองกินจังตื้อตายโดยจะมาจับแต่แกมารอเรื่องรอยจังตื้อจังก็จะตะเกยอยู่นังตื้อตายไปมาจับแต่แกมารื่องไม่เนี่ยดังจังเต้าปลิมาโอสมาจริงจังเรื่องปนสักเรื่องอันนี้ที่ร้านตามเพลย์บางปนมาแต่สุขเพียบเมร้านก็โดยจริงใหญ่ปีโฮมเลสน้ำริเพียบประตอบางปนเพียบประตอโอ้ยโอ้ยโอ้ยแล้วนะโย่ไปอัดใส่ชิบะให้บางปนจนแกกลายคล้ายไปอัดชิบะไปแบบอะไรเอาก็ดักกิมบอลติดการจองบัตรสมานี่จางโอ้นานี้จะตอบแต่ยงไม่นี่แต่ยงหนึ่งหมกในกายหนึ่งหมกในบนบอดหนึ่งหมกในเลยให้แต่หน้าข้างหมกอาปัวปกแพกปูใหม่นั่งอากีน่ะอากีบอกตาโอ้โหจีซัสบอกไปกูดเลยเบียบอดหนึ่งหมกยังอดเมียนอดเมียนสิงโยบนบอดกัดหมกยังบ่อยจ้าโอเคบางปอนอ่ะแล้วแต่สุขภาพตามเพลย์จ้าปีมอนเรย์มาซานฟรานซิสโกจ้ากระโดดใหญ่เคลเลนเมอร์ลานเลนจ้ามาติสเพียบเป็นพนังไออากุนบางปอนนะจ้าจูนโปบางปอนตักเรียนสุขภาพเราสนั่งอ้อจูบแอนจีวิดีโอกระจายติดเมนวิดีโอชราหนึ่งใบจะจูนบางปอนตักเรียนตัวสนั่งโอเคจ้าอากุนบ๊ายบาย